ก็ดาลุยังถ่ายยาเนาะแต่เราเอาชาทายาดูในนิมนต์คุยถ่ายยาเนาะทีเพียงยาเนาะที่กัจจสังเกตุปริสาอุปัฏยาโลหีဒီနေရာတော့ဒီနေရာဖြင့်အတ္တဝါအလုံးရဲ့ပြဒနာမျိုးစုံကိုဖြည့်ရှင်းပေးနိုင်တော့ပညာရကြီးလို့ခေါ်တဲ့နော်ဒီမှာလုံရဲ့အနှစ်ချုပ်ကတော့မကောင်းမှုရှောင်ကောင်းမှုဆောင်ပြုအောင်စေဖို့တပိကသုံးမှုဟောဒမြတ်တရားအလုံးကဒီထက်အကုန်ဝင်တယ်လို့မှတ်ကြရမယ်နော်အာမင်တခါဘုန်းတော်
ี่นี่ย่างพยาบาลจะฮอเลยสุดอาตัดว่าอารมณ์ละเรื่องการเปลี่ยนรูปเลยเพื่อขณะเองย่าย่าพลอยชันนั้นเปลี่ยวเปลี่ยวอุจินียาอุดาลุเมียย่อการพิจารณาดาลุเมียเนาะเตียนยาเลยดาลุยาบามละยาบุญเนี่ยแล้วมันเตียนยาเลยมันเสียได้ฤทธิ์เพียงมลายะสาธิมลาโหขอราบาด้วยแล้วตริมลายิเว่เอมลายะด้วยกันแหละอาจารย์ตัดดาบาลุปัญญายะมั้ยบาตัดดาแหละอาจารย์ตัดดาเนาะอาจารย์อ่ะนี่ก็ทรงอาจารย์อ่ะด้วยกรรมบวชจักสาธิผิดอ่ะเนาะกรรมบวชอ่ะดีกรรมวะเนี่ยปาณีบาเลยดาวทิ้งชุบขึ้นเลยส่วนเนี่ยกิเลสดาวก็มลามาเพชรมาทํามลามาแล้วอวิชชาเยตัณหาเยอุปาทายะอริยมรรคพุทธอจิ้งชุบได้ตัวอ่ะอวิชชาค้างตรงขึ้นนี่เลยรู้มั้ยจ๊ะเนาะอวิชชามลารู้สิเบิกสิ้นอารมณ์ชุบเด้รู้สิไปได้บาเด้ครับมีอวิชชาสุราเมื่อกะเดินทางไปแล้วมีบ่าวนะเนาะสังฆะลงนูมีดีมาตะเกไม่ใช่บาตบอดียาหูเอกามีเลญูรู้ขอไล่เองไอ้อตัญญาดาเนี่ยเดญูนี่ชาลุไม่อยากล่ะและอารมณ์เปลี่ยนชาคายมั้ยอวิชชาหูชาปะบาก็เปล่าก็นั่นน่ะวิชาของชาปะบาเปียเตียเนาะตีอ๋องเตียล่ะอล่วยแจ่มแมะตีสิอัตติตันตระมัตโตจองนี่วิชาในกระโหลกนี้กุตันน่ะชาจาเออเมียนๆด้วยเลยส่วนน่ะตะติยาฮะกุตันน่ะเก่งเลยลูกพันธะมั้ยเนาะครับนี่เออวิชาส่วนน่ะนี้อาแท้กันแท้ติงแก่บาเลยใส่มาရှင်เนาะအမောင်းတက်ပြန်ပြောပါဦးဟုတ်ပြီမမေးပြနဲ့เนาะအရေးကြီးပါတယ်ဘယ်စီစိတ်မှရှင်နဲ့အမောင်းတက်တဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးရဲ့ညံတော်စိတ်ကိုရင်နိုင်နေအကျဉ်းကိုရင်နိုင်နေเนาะအရင်ကြီးမှာပါတဲ့စေတသိက်ဒီမှာဘုရားခွဲခြားစိတ်ပြန်ပြတယ်အဲ့သူတော်တရားကစိတ်ကိုမြည်တွေစိတ်ကိုချဲဖတ်ပတ်စတဲ့စိတ်အောင်တော်တိုက်တဲ့အခါမှာငါးဒွါရတိုက်ဝေယစီကအတိတ်တိတ်မိတဲ့စီကပြတ်ပြီးတော့သွားပေါင်းလို့ပင်စဒွါရဝိတိပင်စဝဉ္ဉ်ဖြစ်ပါတယ်လို့မှတ်ကြနော်ပြီးရင်လွတ်တဲ့ဝက်လက်နေမှာတခါတွေ့တဲ့ကံထောက်ပံ့လို့မိတဲ့စီကအာယုံဆွဲဖွဲ့တော့မနောဒွါရဝိတိမနောဝဉ္ဉ်ဖြစ်တယ်ဟုတ်လားကာလမချာအပု္ပ္ပာပြည့်စုံလို့ပေါ်တာဟုတ်တဲ့ဒုတိယအတွေ့အကြုံကြအစွမ်းပြပြီဝေနာတိတိညာတိသင်္ခါရငါစိတ်ကိုမိတွေစိတ်ကိုချေဒီပေါ်တဲ့ပု္ပ္ပာကိုတခါလက်ခံပြီးတော့ဆွဲယူလက်ခံပြီးတော့အပြည့်ထုတ်တာပါလို့ပတ်ကြရမယ်နော်ထုတ်တဲ့အခါမှာသင်္ခါရ90ထဲမှာတဲ့ကုသိုလ်နဲ့အကုသိုလ်ဆွဲစိတ်တွေလို့ရတယ်နော်အကုသိုလ်အလိုရဲ့ကောင်းဆောင်ကမောဟအဲ့ဒါကိုပဲအဝိဇ္ဇာခေါ်တာပါတဲ့ဘယ်လိုခေါ်လဲအဝိဇ္ဇာပါနော်အဲ့ရဟာသက္ကလုံးတွေဖြစ်နေတယ်တဲ့သက္ကလုံးတို့မြည်စီမှာတကယ်မရှိပါဘူးဟိုဘုရားပြဖြစ်ပါတယ်အဝိဇ္ဇာဆိုတာဘာကိုခေါ်လဲဆိုပြေကုန်လေးဤတော့ဟာတဲ့စိတ်မှရှင်တဲ့အမောင်းတန်တဲ့စိတ်မှရှင်ပါလဲအမောင်းကမောင်တက်နော်စိတ်ဉာဏ်ကအလင်းတက်လည်းရှိသေးတယ်လို့သိရပါတယ်စိတ်သိကိုပြောနေတာပါနော်ဒါမှမဟုတ်ပြိမာတင်နေပြောတဲ့စိတ်စဉ်သိဆိုတာလည်းကဟောခဲ့တာမဟုတ်ပါဘူးကုတ္တန္တတကယ်ဖြစ်ရှိတဲ့သဘောတွေပြောနေတာနော်အလုတ်ပြေးတရားတွေပဲလို့မှတ်ကြပါအဲ့အမောင်လင်းလို့ဘုန်းကြီးကအပိုင်ဘာကြောင့်ပြောလဲဆိုတော့အရိစ္ဆာဘေးရတိစ္ဆာမှာခဲ့အိမ်မှာဖွင့်ခဲ့တာဝိဇာအမောင်နဲ့ပတ်သက်လို့တကောင်လွယ်တော့ဦးနေသူတဲ့ပြောကြည့်ပါဦးလွယ်ညဆိုရင်မမောင်းဘူးလား
အချိန်ကာလတကောင်ရန်ဆိုတော့မမောင်းငါအဲရောက်နေတာတုတ်ထဲမှာဆိုတော့ကျဲတောင်မြာသေးလားအလောက်မောင်းပါလေတဲ့အဲမောင်းတော့ဘာအကျိုးရှိလဲဆိုတော့ရှေ့လမ်းပြောက်တာပေါ့ဘာလဲနော်လမ်းပြောက်တာနော်ရှေ့မှဖြစ်မှာအကောင်းဆိုရင်သိပါအောင်မလားအဖြေမှထွက်ပါအောင်မလားထွက်တော့နော်အဲအလင်းတက်ကတော့စัญญင်ပဲတဲ့လောကမှာတဲ့အလင်းတက်လေးမျိုးရှိပါတယ်လို့အမိရှိပါတယ်ဘယ်သူဟောလဲဆိုတော့ပိဋကအောင်ဆောင်ရောဆိုတဲ့ဘုရင်အမိရှိပါလားနော်ဒါဘုရင်ရဲ့စတဲ့ပြောရတာပါနေရဲ့အလင်းရဲ့လာရဲ့အလင်းရဲ့မင်းရဲ့အလင်းရဲ့ပညာအလင်းရဲ့ဆိုပါဦးအနေရဲ့အလင်းလည်းအလုံးသိပါရဲ့။လက်ရဲ့အလင်းလည်းမသိဘူးလား။အမီးမျိုးစုံအလင်းလည်းမသိကြဘူးလား။အဲပညာအလင်းကြတော့အချမ်းမဟုတ်ဘူး။စိတ်ပါရှင်တဲ့အလင်းတဲ့။အဲအလင်းတဲ့ဆိုတဲ့အသိပညာဘာအကျိုးရှိလဲဆိုတော့ရှေ့မှဖြစ်မှအကောင်းဆုံးမြင်တာပေါ့။အဖြစ်မှထွက်တာပေါ့နော်။အဲစိတ်မှတဲ့ဉာဏ်မျက်စိအလင်းလို့ဆိုသင်စားပြီးသုံးပါလေ။အမျက်စိအလင်းမှာဒီအမောင်အနေများကွာတာလို့သိရတယ်ဆိုဆိုပါတယ်နော်အဲ့တော့ဒီနေရာမှာဘုန်းတို့ပု္ပ္ပာတခုအဖြေထုတ်တဲ့နေရာမှာတဲ့နေရဲ့အလင်းအောင်လည်းတော့မလို့ဘူးလက်အလင်းအောင်လည်းမလို့ဘူးမိမျိုးစုံအလင်းလည်းမလို့ဘူးတဲ့ဥပမာပြောပျက်စီမိထားရင်လည်းပြတ်လို့ရပါတယ်ငါအမြောက်လက္ခဏာငါညီမြခြင်းလို့ပြောလိုက်မယ်။ကဲဖြေပါပေါ်လာလေ။ကဲမျက်စိမိထားတဲ့အလင်းအောင်လေးလို့လား။နေရဲ့အလင်းအောင်လို့သေးလား။လာအလင်းအောင်ရော။မေးလင်းအောင်ရော။ဟုတ်တယ်။နားမှာက25ဆိုတဲ့အဖြေပါလား။ငါအမြောက်ငါညီမြခြင်းပဲပါလားနော်။အမြန်နဲ့ကာလမရှားဆိုတော့အတဏ္ဍာမဆုံးသေးဘူးငါဆိုဒီမှာငါပေါ်နေပြီအမြောက်ဆိုလည်းပေါ်နေပြီငါဆိုပေါ်နေဒီမှာလည်းပေါ်နေပြီဘာတဲ့ပု္ပ္ပာမှာ25ပါလာလားဆိုတော့မပါလာဘူးအဒုတိယအတွေ့အကြုံမှာတဲ့အယုံဆက်ဖိတ်ပေါ့အပြေထုတ်သွားတာနော်ထို့တဲ့က25ပေါ်လာတာတဲ့အဲတတိကိန်းထားတာမဟုတ်လို့ဒီမှာဉာဏ်လင်းပေါ်လာတာပညာလင်းလည်းခေါ်တယ်နော်25ဆိုတဲ့ပုံလေးပေါ်တာဟာငါမဟုတ်ဘူးလေ။ဘုရားဟောတဲ့ပညာအလင်းတတိဉာဏ်အလင်းလို့ခေါ်တယ်။ဟုတ်ပါလား။အဲ့ဒါမသိတဲ့ပုဂ္ဂိုလ်များဉာဏ်နဲ့ငါနဲ့ရောကုန်။တရားရှိပြီတဲ့ခါတပည့်တော်ရှိတာဘုရားဗာမြင်တယ်ဘုရား။ပြီးရတာပညာရောက်ပြီဘုရားနဲ့ပြောကြတာဟာဘုရားပိဋကကိုလက်လွတ်ထားလို့ပါတဲ့။ဟုတ်ပါလား။နားလည်ကြရလား။ကျန်တော့အမှန်တည်းမြင်တာကပြတာကစိတ်မှရှင်တဲ့အလင်းတက်ကပြတာကဲကောင်းပါပြီကဲအဲ့ဒါအလင်းတက်ရတဲ့အကြောင်းကိုတဲ့ဘုရားပြတော့အပြင်ဘက်ကတစ်ချက်အတွင်းကတစ်ချက်အပြင်ကမိတ်ဆွေကောင်အတွင်းကငယ်တော့ဆရာသမားတွေကဘုံတို့တင်းတဲ့တုံးတွေပတင်းကြဘူးလားကျန်တာပေါ့အဲ့တော့မတင်မဲနဲ့တော့ဒီအတိဖေးရမလဲဟုတ်လားနိနသားအွေနိနသမီးအွေမှာကိုယ်လာပြီးတော့ငါအမြောက်ငါကြီးများကျွန်းလို့ပြောရင်25ပေါ်ပါမလားဖြစ်ပေါ်မလဲတက်ဒီမှာမရှိအောင်နော်ဆရာသမားအတင်းတဲ့အခါကျတော့ဒီမှာအမြင်နဲ့ညာတယ်မနှောပေါ်ရင်နှလုံးသွင်းနေတဲ့ပါသွားတာဟုတ်နန်းနန်းဖန်းထားတဲ့ဇလန်းလေးတွေကိုထောင်းလို့လို့တင်းထားတယ်လို့ပေါ့နော်ဂိမ်းတယ်လို့မှတ်ထားမှာနော်အဲ့ဒါရိမ်မြောက်တာပေါင်းရနှုတ်ခဲကြောင့်တတ္တိကိန်းနေပြီ။ကိန်းသားတော့ကြာကုကြတော့ခြားအတွက်ကြာမလို့တော့ငါအမြောက်ငါညီမချင်းပြောလိုက်တာနဲ့25ပေါ်မလာဘူးလား။အဲ့ပေါ်တာဟာငါလားညာလားအမောင်လားအလင်းလား။ကဲကောင်းပြီ။အဲ့အလင်းကိုတခါရောစွာဖျားကြီးကတတိသုံးလိုက်ပါလေညာတတ်ပြီလို့သုံးလိုက်ပါအဲ့ဒါကကျိန်လုံးလုံးဓာမီဆိုတာတက်ခဲနဲ့ဆက်ထားတာနော်တက်ခဲအားကြလို့ဘူးနဲ့မယ်အဲ့မီလေးလင်းပါဦးမလားအ
ไอ้เชื่อโลจีเนปูนี่เลยไอ้ไงเนี่ยแม่พยายามปรึกษาเบ็ดพี่บอกว่ามาละถ้าได้พี่เลือกปูลองเนี่ยแม่พี่ทับบามาละพระเบญสาริเตียนธาตุตัดธาตุปัญญาชิโลข้อข้อเนี่ยถ้าได้พี่เจ็ดเดย์ปูลองเนี่ยมองมองแต่ละเราเราบ่อยละเท่านั้นเลยยามาเนาะดาวดินไทยมาเจ็บไหมไอ้เราอามันได้พี่บอกว่างาละญาละเอาไปจะมีการมีล้อกิปิญญาอาภิเษกเลยประเด็นจ้าในลมด้วยไม่ได้ยาบ้างละเอาไปอามาดิเตียนทานเลยอามาเข้มมาบ่เอาไปละจีนเราจะกูเปลี่ยนจีทำไมตัวคนนี้เมียเสียจ้าเสียอาภิเษกเสียมาลูกเปล่าทำไมทั้งนี้เราลุชิวันได้จ้าวันซ้ายลุจ้าเพื่อเรื่องลุจ้ามาละไอ้หลังทุ่งเว้นทานเลยทุกคนลองจีนได้เช่นเมียเมียเนี่ยขาดจ้าละรู้จักแต่เสียแบบผิดพลาดเด็ดผิดมาไม่ยาวเขาบอกนะใช่ไหมอันนี้ชีวิตเราไม่ตีมีแต่พยายามจีราจาระปัญญาชีวิตดีเนี่ยแหละขาดจาระมีไรด่านเนี่ยไปเป็นแม่ตีเด็ดเขาบอกนะเวลาดูไม่ท่าจะดองมาแล้วลงตัวเนี่ยผมพูดดีก็เป็นพยายามมาบ่าวนะโอเคไม่ท่ามันเนาะไอ้เราสิ่งการเลยงานมโหยกการเลยงานมโหแต่ลองด้วยนะบอมบุตรีเว้เสียงเมียเปล่ามาดีแทนสุภาพแต่ลองด้วยเนี่ยบอเนี่ยพงศ์ยาพยาหอนไหนพยาโบราณก็ติดสามเมียเนี่ยมีอองเลยพยาเต็มไปไหนเนี่ยนามาตามบุญดอบุญดอแต่คนไหนเมียนาวพยาในเมื่อถูกว่าเด็กยันเต็มไหนนะต้องบอกว่าไม่ได้ไงหรอเป็นเด็กบุญดามีเนี่ยอันมันต้องทำยังไงพยายามว่าได้เช่นบุญสามีไม่ชิมูเลยเอ็มยาเด็กคนนี้น่าพิจารณาตรงนี้แล้วก็มีอารมณ์เป็นเด็กบุญดาผู้อะไรแบบนี้เช่นแบบเดียวเป็นเด็กบุญดามีทุลุ่ยทายทุลุ่ยนี่เป็นคนได้ตั้งใจเป็นคนได้ทายนั้นมาเป็นเด็กมูเลยมันนามีเนี่ยสิไอ้เจงเนี่ยเสือติดติดพอละเสือง้ามันมาพอละใช่ไหมจ๊ะเห็นน้ำมาจ้าเลยพอจิ้มเนาะน้ำเนี่ยพยายามเส้นพอเลยไหมแกเส้นหรือพอเลยไหมมาจ้าเลยพูละถ้าเราไม่ใช่เส้นบนหัวยี่เล็บปอมันเบาพูละไอ้เจงมาทายกงบาลว่าพี่ทำเรื่องความเสือง้ามาพอมันพอละเนาะจันทร์ว่าสิบ้าวันเย็นมาวันนาบ้าติญญาบาติงฆาลาบาโอวาล่ะโหปิสสะพุทธะเนี่ยอะไรไส้ๆๆเนี่ยตะโพนญาติอยู่ปั้นช้าพี่แล้วนำไปเป้พี่แล้วมโหตัดถ้าบอกแล้วคุณไหนเนาะติสสะเปลี่ยนตัวได้ปุถุมาทุฏฐัญญายะတော့ยะနေတယ်นำมาแล้วก็ตันตาสีฮ้อนในเนี่ยไม่ရှိဘူးภาควาแล้วဆိုတော့ကုသိုလ်ဖြည့်တဲ့အရေးတွေးกว่าပါလားဘုရားက၄တင်ရှင်နဲ့မတန်တဲ့เช่นเดียวกันเด่นเช่นเนี่ยสอเยี่ยดีกว่าเราเราบอกแล้วทางนั่นเลยอ่ะมันเนาะเราพูดดูสิพยานเด็กขาพูดเด็กยานาเราลูกพันตาจ้ามันเนาะเอาไหมเด็กขาที่เนี่ยมาพูดเราแทบมีจีอ่ะเนาะแต่ที่กินเนี่ยเนี่ยมาอาจารย์ยานุ่งพยานเลยเรามาจากยานุ่งพยานจีผู้กองมาเลยไปเนี่ยจะไปพูดดูเด็กท้าวชาอันนี้ไม่รู้ตัวเองแบบส่งเด็กกูอ่ะเด็กอันนี้ก็วาดนาไทยปกนี้พ่อพี่ต้องได้แก่จ่าแล้วเป็นยังเลยมีบ้านในบ้านอ่ะเอาวิชาสมาธิสู้ก็ฮะกูได้ดูอาการเด็กที่อ๋อไม่เต็มใจแล้วนี่เอาไว้นะน้องมาเล่นมาชีวะแต่ไม่ได้บีดูบีบอ่ะเนาะพี่เห็นตาอาตาเองแต่บีดูเองอาตาเองพิเศษพิเศษพิเศษสัตว์เด็กเงาอุตส่าห์เงาพิเศษที่เขาเตือนเอาเจ้าหน้าอาลุมาเกะเก่งท่าทางอวยจะอมองตัดดินเนี่ยเล่นตัดดินไปหามยามันเนาะยาละบ่ต้องบอกนะไอ้เราตอนนี้อันตัวว่าลูกขอบยานเนี่ยไอ้ยาสิงเนี่ยมีอุปมามีอุปมาเนี่ยมองยามละยาสิงตัวยาตัดดียาสวยพี่เนี่ยอันนู้นไปตัดดียาอันตัวได้ชิมไปพี่เนี่ยเก่งเนี่ยเนาะไอ้เราด้วยแบบเล่นๆๆอ่ะอ้าวไม่เปลี่ยนแต่ละเราพอหมดนะไอ้เราโอเดนเนี่ยโอฮา
เปลี่ยนเสียเด้อบ่ฮ้องอ่ะเยเยอผิดบ่ล่ะแท้แต่ก็เปลี่ยนอ้าไปล่ะนี่ถ้าบ่อัตวะจาอวิชชาเปลี่ยนผิดเด้อลูกสู้อย่างนั้นบ่ครับบ่ล่ะไอ้มาวุฒิ3มาเลยล่ะจะเชิญพี่จิเอาเนาะအမြဲမားကိုကိနိတာခေါ်သေးတယ်နော်ကိနိတာဆိုတာကစိတ်ကိုအင်ယူပူလောင်ခြင်းတဲ့ပုံအမြဲမားလိုပါတဲ့တင်းတို့တို့တည်ရင်ထင်မလန့်ကြဘူးလားအဲ့ဒီဘောပဲတဲ့အဲ့တော့ဘုသူမလက်ကြည့်အောင်နော်ကိနိတာကိုဓမ္မကိုဝိပါကကိုဝိပါကကအကြောင်းလားအကျိုးလားအကျိုးနော်ပြည့်တဲ့ကံရှင်ပကုံမချင်းခန္ဓာရင်ပေါ်လာနှလုံးခုရပ်ပါအောင်မလားဘာရပါနဘာပေါ်မှာ6ပါ6ပါပေါ်တဲ့အမြင်မှာတခါဘယ်လိုတိုက်တိုင်းမနောတကပွင့်အောင်လောင်းမနေဘူးလားဟုတ်တယ်ကဲအဲ့ဒါကိုနောက်စင်ကဆက်တွေ့မယ်ပြီးတော့အမောင်ကလည်းဥနေပြန်ပြီဆိုရင်ကိလေသာကိုကာမကိုဝိပါကကိုပြန်လည်းမှာပဲတော့ပေါ့လားကိလေသာကိုကာမကိုဝိပါကရမယ်နော်နောက်ပါလဲပဲဘေဝရရဘာရ6ပါးတဲ့ပူပါမလားမနောကြည့်တွေးကြမပေါ်ဘူးလားဟောရမှာအာတဝခံထားတော့အဝိဇ္ဇာပြန်ဆက်တယ်ဟောပေါ်လားဒီမြအာတဝမြနော်ပြန်ဖုံးတော့ငယ်ပြန်စပါကိလေသာဝကာမဝိပါကတခါရပြန်ပြီနောက်ပါဘာရပဏ္ဏပါတယ်လေကဲမနောဒီပေါ်ပြန်ပြီနောက်စီကဆက်တွေ့တဲ့အခါအပြေမှားပြန်ပြီတဲ့ကိလေသာဝနောက်ပါလဲတခါဘာရပဏ္ဏပါရမှာ6ပါပြန်မှာလဲ6ပါလည်းမပေါ်ဘူးလေအောင်တန်းတိုက်တဲ့မနောဒီအောင်မပေါ်ဘူးလားပေါ်လာမှာနောက်စီကဆက်တဲ့အခါမှာအတဝါကြောင့်ဘာပြန်ဖုံးနော်ဝိဇာပြန်ဖုံးဉာဏ်ဆိုပါဦးကိလေသာဝတဲဆိုရင်ကျဆုံးပါတော့မလားဟုတ်တယ်အဲတန်တနာဘယ်မှာစလို့ဘယ်မှာဆုံးပါသလဲဆိုတဲ့မေးခွန်းပြန်ပြောပါဦးတန်တရာနေဒီကြောင့်ပြအမင်းရှိနေတယ်ဘုံဆရာတော်ရဲ့တဲ့မတိတာအစပြီးတော့အဆုံးဘုံလက်ရှိအချိန်ဒီခုဖြစ်စင်းမှာလဲပဲကြီးလိုက်တော့ပါဒီစားကြီးလိုက်တော့ဒါပဲပုံနာနော်ပေါ်လာမှာအခုအသက်ရှူစဲထုံစဲပူပါလေမနာဘူးနော်အဲ့ချိန်နဲ့မိမောကြီးအတွဲရင်တဲ့ပြောကြည့်ပါဦးကိုမလောင်တာတိမနေဘူးလားကာလမချဆိုမနှောစီပေါ်မနေဘူးလားပေါ်လာအောင်နှုတ်စီကအမောင်ကလက်ဥထားတော့ဒီမှာကခန္ဓာ၅ပါးရဲ့သဘောတရားကအလုံးတည်တဲ့အတိုင်းဒီဘုသောတရားကယုံနာမောင်လောင်ပြီးတော့ရှေ့ဆက်မှလာအဆုံးသတ်ပြမှာလာအဲဆုံးမလာတာကိုတဲ့အဲ့မှာတတ်တော်ဘုံတဲ့အပြင်ဆုံးမလာတာကိုဒီညမှာအမောင်လဲဖုံးလဲကင်ရောတဲ့အေတံမမဒါငါကောင်းကြီးငါလည်းငါချီငါကိုယ်ရရဖြစ်တာအေတော်မတူရင်ငါပဲလို့ချင်ပြန်တယ်အေတော်မြတ်အတ္တငါထင်တော့ဟာတဲ့ကာလဆက်ပြီးဒီမှာတော့ပေါ့လားမပြဘူးပြေဆုံးရေးကုန်ရင်မတွေ့အောင်ဖုံးလိုက်တာဝိညာဉ်ဖုံးလိုက်တာပေါ့အမောင်ဖုံးလိုက်တော့အပြေမှန်းသွားတာဟုတ်အဲ့တော့ကိလေသာကိုကာမကိုဝိပါကကိုဒီမှာဒီမှာဆုံးမှုလို့လာပါရဲ့ဆန်းနဲ့မသိတော့ပြန်စတာမသိတာအစအမှန်တည်းတည်းတဲ့ဉာဏ်လဲပေါ့ခန္ဓာမီးကငြိမ်းမသွားဘူးလားအဆုံးတဲ့မသိတာအစသိတော့အဆုံးတော့ပေါ့လားဒါကြောင့်အမှန်ဉာဏ်ကြီးတယ်နော်တန်တရာဘယ်မှာစလို့ဘယ်မှာဆုံးပါသလဲပြန်ပြောပါဦးဘယ်လိုဖြေနော်မသိတာအစဤတော့ဆုံးနိုင်ပြီလားဘယ်ချိန်မှလဲဆိုတော့လက်ရှိအချိန်မှာဒီခုဖြစ်စေပြုစုပန်ကာလဆိုတော့ဘုန်းတော်ကအကောင့်ထဲအားဖြင့်တွားယူနေတာဦးဖားရသေးတာထင်တာပေါ့နော်ဒီစကလုံးတော်တွေကအကောင့်တဲ့တတ်တော်ကိုစားပြုတာတခုမှမပါဘူးလက်ရှိအချိန်ပြောတာပါတဲ့ဒါမင်းကဆိုပြန်ထောက်ဆိုလို့လားလက်ရှိအချိန်ထဲ
นั่นแหละมันละเอาด้วยในแต่มันน้อยที่บ่ละมันได้มีนามะเอาใส่กับปัญญาเลี้ยงแต่เลือกอะไรมาช่วยเนี่ยตันตระโซตั้งลงเป็นลมยาพี่ว่าแกส่งอะไรเพี้ยนมาพี่ว่าแกมาเลี้ยงเราเนาะว่าแกลุบพี่ทำบ่ละอันนี้ยาพี่คนต้องมาจะพี่ว่าไอ้ไปทานเนี่ยต้องอาสามชีของเราคนต้องมาพี่นี่เราแต่ตอนนี้ยาพี่เนี่ยมันจะดูแลในเราปีนี้เราขอทานหลวงพ่อเลยยังคงเรียนมาไล่พระเนี่ยด้วยอเมริกาพูดโยธาได้เชิญมาพระชาคันทบูเนี่ยไออเมริกาแกที่พวกกูยิบเลี้ยงพี่ชายตัวมือสุดไล่ตามผมพระดูโกรธเนี่ยยิ่งไล่ตัวมาปีนี้ละมูพระเลยยันเนี่ยยังยิ่งมาปีนี้มาปีนี้สุดเนี่ยนานเลยเนี่ยคนต้องมาพนันรอรักษาปีนี้ท่างานพยาญาณีได้บ้างได้ร่วมยอดได้ตลอดอาเดมาไอมาปลุกรอรักษาที่เทียนชาละคนต้องมาเลยปีนี้เราปลุกพอเลยรอถ้าโดยทุระก็ยังรอไทยได้รอได้ลูกพอเนาะไม่ใช่นะจ๊ะนี่เราต้องได้เนี่ยอำนาจเนี่ยดีเลยก็ย่อปีราชินีละนี่ก็ระบอบีเราช่วงนี้เดี๋ยวเลยขอญาติคนต้องมาดูบีเขาบอกแล้วพอได้ขานามิโรดีต้องนำมองดองนาเช่นเสพโบราณทรงตาโบราณแล้วเรารอได้ลูกความเนาะทรงตาบีบีทรงเหนางานแน่เมนาลายงานแน่เมนาลาเขาเดี๋ยวเขาบอกแล้วเด็กเรานำไปเป็นเสน่ห์อาภิเษกเนี่ยตัวดาอาบันดีขอบยานเนี่ยไปแล้วแต่นายไม่ใช่ยาเย็นเนี่ยสุภาพเราเราเปลี่ยนไปแล้วนี่เดี๋ยวบอกเปลี่ยนส่งแต่เปลี่ยนแล้วน้องนี่ชีพอะไรพยายามจะมาเต้นขาแล้วน้องนี่ชีพเลยไอ้เย็นอ่ะอาเป็ดอู้ว่าเนี่ยเพี้ยอยากพาบีไปพาบีทำบอกแล้วแต่นายเนี่ยแต่นายเนาะแต่นายเนี่ยแต่นายไม่น่ากู้ตัวมีมาพยายามหอเลยเนี่ยพยายามหอเลยเดียวเนี่ยมีได้พยายามมาแล้วมาเปลี่ยนในเนี่ยกว่าเลยแต่ด้วยน้าทำไม่ใช่เลยเด็กครับหูตาไปเลยเมียไล่ไปสัวก็ได้อาบัติเนี่ยลูกพ่อเราเขาบ่อยละอยากมาละต้องพยายามเลยแต่ก็เดี๋ยวไหนลูกจะได้ไปได้เช็ดดองหรือดองก็ได้พิจารณาได้สัจจะอุดมมาละไม่ใช่พิจารณาอะไรมาละนายเนี่ยลูกได้ไปเลยด้วยจริงครับผมเนาะอารมณ์มาเกิดไว้ชาวบ้านปูราชิละเอาได้เดเอ้ยเปลี่ยนที่บ้านมาละรู้ได้ขนาดที่ดาติชาละขนาดงาบ้านละแต่เรายังนำมองลองดูอย่างห้องละอาทิตย์ละห้องเปลี่ยนละบ้านมาละยังไม่ได้มาในการละมิชามันนอที่ปอดมาทุกอย่างด้วยมาขณะอามาอุสุอาแต่ละดวงมือเส้นนี้เราตาตาเปลี่ยนสายนี้เราเนี่ยเล็บบ่อเล็บบ่อแต่ดาบิชิดได้เปลี่ยนว่าเชื่อเสพบุลาละทรงตัดว่าละอาสุดเดียบอทุกอย่างนำมาเป่าหูและท่องโยสะเบียแต่ยาสุรากเวรบูดาบูดาดอปัตติลพัชชาบูดาบูดาดอสุราเทเกอแมนแมนดาชิวชิตาปัตติญาเนชิวมีนิราบาอบูบาลาเอเปเชมาด้วยเลยสุดอ่ะแต่เสียเชมาด้วยเนี่ยเปเชมาอากูไม่ใช่ในด่าเลยแกกูแกได้ช่วยยามไปในกูละแกช่วยได้สาบไม่สิไม่บีแกอาพี่ถูกไหมช่วยได้สาบปุ๊บสาบปีนี่นะเนาะกูมาลองมโนจิตบ่ในบีกูมาพยมีแกดูอะไรเนาะกูมาลองนะพยมีแกดูไม่ได้เนาะขนาดมิวมิวสาบพยพยาละจีออกมาเนาะยังที่มาต้องนำบังลองนะจ้ารอแต่พยาเจตามีแต่ดูได้บาลีว่าเลยน้ำมาลองนาจาเราแต่ว่าช้ามีแต่ดูได้บาลีว่าเนาะตอนนักข้ามาลองนาจาเราแต่ยังมีแต่ดูได้บาลีว่าเนาะช้ามาจาเราเราชี้มีแต่ดูได้ช้ามาจาเรากูมาจาเราพูดมีแต่ดูได้มันน้ำมาอุ้ยเราเอาย่อยเนาะไม่มีแต่ดูได้นะเอาไว้เอาอย่างตัวตัดว่าเช่นนี้นะเนี่ยงาบ่อยง่ายได้แซ่บ
ไอ้มีกาบอเลยอเมบอพี่บอเนี่ยปงเนี่ยเสร็จเสร็จลาวมาบ่ล่ะสมมุติอ่ะเออบาลุมีดุพะยามีได้ดุสาอุมาไปเลยสุดอาจารย์ชื่อดอกอ่ะตะงาเนี่ยตาติยะหันเนี่ยปัดแต่หลุฮ้อแก่ล่ะไอ้ยะหันอ่ะธรรมนะวาระนะปงนะเบกะนี่ลาลาวเออมาพะยาเตียพะยากูเนี่ยฮ้อล่ะดอกมาญาณเนี่ยปกูเนี่ยด้าเลยมุล้วยจ้ะโตกาลมัจจะสกาลุบ่สุดาเนาะอังนัตได้เนมโนธิบ่ล่ะกาลมัจจะนี่คุณน่ะติงแก่ล่ะเนาะไสกะติไสไปผิดกองน่ะปวยย้ายเป็ดมั้ยงาฐานะบ่เปี่ยวกว่ากาลมัจจะนอกสิแทบบ่เนาะเอ้อห่าอูรอทะเปลี่ยนเนี่ยโตทีเนี่ยปุพพาชื่อนี้แหละเวเนสุดาตะคุเปลี่ยนบ่ล่ะผิดนี่ป้านี่แหละนี่เอาล่ะกาลมัจจะเปล่าตอนทะเปลี่ยนเนี่ยหลุดตัวแท้อย่างทีมาชื่อนี้เนาะနောက်စိတ်ကရှေ့ကိုလှမ်းမြင်တယ်လို့ဆိုတွေ့ရင်တွေ့ရင်တွေ့ပြန်တာဟုတ်ပါမလားဟုတ်ဘူးเนาะအဲ့တော့မျက်စိမှပြီးပြီးမှမနှောထပေါ်တာအောင်ပုံလေးဆွဲတာကြည့်ပါနဲ့ကြည့်เนาะဒီမှာပုံဆွဲပြရတာကြည့်မှတစ်ချက်လောင်ပြီးတော့မှပြီးမှမနှောမှလာထပ်ပေါ်တာဟုတ်ပါလားပြီးမှပေါ်တာเนาะအဲ့မှာနောက်စိတ်ကဆက်တွေ့တဲ့အခါကျမှလာပြီးသွားပြီเนาะဒါအောင်ထပ်ကြည့်ပြီးတော့ဆုံးမြတ်ချတော့မှအဲ့ဆက်တန်နဲ့ပြတ်တာပေါ်လာနေဟုတ်ပါလားအဲ့လိုသွားမှာအဲ့ဒါပုံရှိရပုံတော့လမ်းမြင်လို့ဆိုရင်မှန်မှမလားမှန်ဘူးလေဟုတ်ပါလားနားလည်တယ်နော်စမ္မာပါမိကတည်းတိတာဝิญဉ်ဖြစ်ပြီးတာလေဒါပရိသန်အရိနာဟုတ်သောသောတရားယူရှိတယ်လေတိမှာလက်ခံဆုံးဖြတ်တာခဏငါပေါ်တိုင်းပေါ်တိုင်းဟာဖတ်တာဆုံးဖြတ်ချက်ဒီချာချာသွားတာပဲတဲ့မြန်လုံးတဲ့ရှိရနှစ်ချိန်ဟာဒီနှစ်ချိန်ဟာတဲ့ဟောဒီကဖြစ်တာဒုတိယအတွေ့အကြံမှာဆိုတာပါဠိစာပြေတရားဟောပါတယ်အမောင်းလည်းဦးလို့ပုံလို့ဆက်သွားတာအလင်းလည်းပေါ်တော့သူကပြည့်စုံတာတွေ့တယ်ရှင်းရှင်းလေးမရှုပ်ပါဘူးဟောပါရဲ့အဲတဏ္ဍာတန်တရားအဲ့လောက်ဘုရားရှင်းပြတာတော့သူကနားလည်မလွဲပါတာတွဲပြီးတော့တဲ့လိုက်ဟောတာဘယ်လိုဟောလဲဆိုတော့ဘုရားတရားငါသိပြီတဲ့ဝิญဉ္စရစိတ်ကတဲ့သူကပြေးသွားနေတာတဲ့သူကအဓိကတဲ့ตัวไล่ตีนี่ล่ะเนี่ยตีนตั้วถั่วตัวล่ะไล่ห่อนี่ล่ะพญานาฬิกาจ้าတော့อ่ะยิ่งๆแต่เนี่ยมันมาล่ะสู้တော့พญาก็อาจารย์จ้าตันย่าล่ะป่ะเนาะพญาตันไงเนี่ยสู้ซี้ตัวคอบะโลฮ้อแล้วสู้ตัวละอำนาญได้ป่ะเว้ยวินญ์ซวยสิกาดีกาตัวปี้ตั้วนี่ล่ะไล่ตีนี่ตีนถั่วตัวล่ะฮ้อบาเลยพญาสู้တော့พญาซุ้มมาเลยงาฮ้อล่ะเป็นคาจ้าปุ๊ดูเลยအစိကပြေးတယ်ပြေးတယ်ဆိုပြောတဲ့ပုဂ္ဂိုလ်ကမှားနေတယ်မှတ်တယ်မှတ်တယ်ပြေးသွားတယ်လို့သူသင်ပြောတာလွဲနေတယ်လို့မှားရမယ်ဟုတ်ပါလားပြေးတယ်ဆိုရင်တက်သွားဖြစ်သွားမှာပေါ့ဟုတ်လားတော့စင်သားတို့သူ့ကိုနှုတ်ဆလို့ခေါ်လိုက်ကြည့်တယ်နော်အဲ့ဘုမအရှင်ကြီးဖြစ်တော်ရောက်ကြတဲ့ငါဖေကနာမည်ပေးစနေတာအဲ့လိုမဟုတ်ဘူးလေတဲ့ဖေကနော်မျက်စိမှာအစင်းတက်ချိန်မှာရုံနာပေါင်းကောင်းသွားတာဟုတ်ပါလားအဲ့မှာလည်းပြောက်သွားတာတဲ့မပြေးနဲ့မရွတ်နဲ့ဇာတိဒါရမဇာဖြစ်သွားတာပြေးတယ်ဆိုသားမှာပေါ့တဲ့အဲ့တော့ငါဖေကမျက်စိမှာဆိုရင်စက်ခုဝဉဉလို့ခေါ်လိုက်တာတဲ့ဘယ်လိုခေါ်လဲတော့ပါလားအဲ့မှာလည်းပြောက်ထွက်သွားတာလက်စစ်လက်တူပဲတဲ့အဲ့မှာလက်စစ်လက်တာမမြင်နိုင်တဲ့အရာတွေပေါ့တကနေပေါ့မမြင်ရပြောက်သွားတယ်ပြီးသွားတာပါမပြေးနိုင်ပါဘူးတဲ့အဲ့ဒါဖေကမိနဲ့ဥပမာပေးတယ်တက်သားတို့တဲ့တက်သားကိုဆွဲလာတက်သားမျိုးခေါ်တော်လို့ပေါ့စက်ကဝင်လို့ခေါ်လိုက်တာပါအဲ့ဒါလေးတို့တို့စာမျက်နှာပါထုတ်မရမှာနော်တာဒီရဟန်းပါလားမသိဘူးညာဒီမှာရှိတယ်နော်ပါရှိလိုက်ပါတာလားအဲ့ဒါဒီမှာရှိတယ်အဲ့ဒါပေါ်ပါလားဒီကြံဒီစမှာပြည်အောင်တဲ့နားလေးမှာရှိတဲ့ဟမ်အေးအော်အောက်မှာလဲဒါလားဟုတ်တယ်ဟဲ့နော်
ย้อนไปยิ่งยะฮันดูอุมาโนงาสภาเนาะยะฮันดูอุมาโนงาโอดาเนี่ยเสวยมีดีเจตนาเทงูเสวยวัชะงูเสวยมีดีตอกไม่กูซวยมีดิจ้ะไม่มีเวลาที่พอจะดูจ้ะโอเคเนาะแต่พระอุมาบิรุษีไม่ได้แม่พงษ์ว่าจองจองตัวได้เดี๋ยวใช้อุตุขะยืดเต็มมาเลยอุมาหาเลยดีกาจ้าเลยลูกตีชาเท่าปีอ่ะตัวเลยยืดกู้ตัวได้สวยตัวใหญ่ใช่ป่ะเด็กเกิดอักดูสวยเป็นเพื่อนหน้าเสียเลยเป็นเด็กเกิดสับสนที่สนามอุมาอุตพ่อจารุลุเชียนเปล่าอุมาที่ท่าแม่เชฟเป้พายังเล่นสุดลิซ่าดูคู่เป้ได้ขามาลิซ่าสามพายุมาตัวเดินลุเชียนมีวงเสียเปล่าแล้วบอกนะไอ้ลูกเป้ยาอุมาเป้ได้บ้างเมื่อที่มาพัดดันเพื่อนลูกขณะมีลองตัวละตีไหลตาเพื่อนเด้อเอาตีไหลตาบ้างไอ้ใครมามีหลอนเดินผิดตัวจ้าเดี๋ยวพี่อาทำไมไปเด็ดเด็ดดาเทมีหรือว่าพี่เด็ดเด็ดดามีปนเนาะแต่ขันน้ำมาจ้าเนาะพอใช้มีนักเข้ามาจ้าเนาะเมียมีจ้ามาจ้าเนาะราเชมีกูมาจ้าเนาะเวมีเอาบอกละอะไรดูพอที่ทำไม่ใช่ไปเนาะยี่จีบาร์เลยเราแทกันเดียกันเตรียมยามาเนาะคนมีคนได้ยาวกว่าที่ได้ยาวเนาะขณะกุมารบับบังกายบัตรได้ในท่าฮะเอาย้อยเหอพระทรงไม่หัวคอร์อะไรกูนั่นจะเอาเอาย้อยเดี๋ยวเส้นบัตรได้ยามันแหลมต้องได้ไปที่ชินีนะวันไหนดูพี่นั่นนี่ตัวฮะเส้นเลียบอกว่าเปลี่ยนสีตัวไอ้บูดะต้องอะไรเดียวต้องได้เปลี่ยนเราหนาปูไอ้เปลี่ยนเนี่ยมันดีนั่นเรียกว่าป้องหนอมขณะมีพิษตัวตัวเนี้ยมีอารมณ์ก็ได้เนาะงั้นแล้วเนาะสิกเตสิกะทีเนี่ยมันแล้วก็บ่รู้ตัวมันเลยสุดาด้วยที่พอล่ะพอเอาล่ะตะไสมันทะไสมาบอกกูเปล่าท่าล่ะอูทะไสไปผิดแต่เปล่าท่าล่ะตลอดพ้นว่าอาจารย์กูไม่ได้จ๋าล่ะเป็ดดองตะคะด้วยมากระดิบองแต่อะเราตัวไม่ได้จ๋าล่ะทีทีในงานมาไปไม่ท่องไว้พูอ่ะเทศมาล่ะปอเนาะกัสสะมาตะคะยောက်တော့ปัจจัยเนี่ยมาตะเป็นลงก็เป็นมาส่วนเนาะโหชุบๆผุเล่ๆมีลงเล่ๆอายิเว้ยจีบาสุจีบาเล่อายิเว้ยเลยลงมาไม่ทราบเล่นน่ะตื้อออกมาท้องป่องตาดิเล่เสร็จแต่ก็ตะสักกันมาจริง50เมอาสาทุ่งอ่ะเลยหว่าล่ะไส้กันเม็ดดองตะคันมากระดิบองตะเด้ติ50ตะมาดองมามีลงมาไม่ทราบดิใบเนี่ยเล่นน่ะอยู่หว่าล่ะดิมีลงตะลงมาตั้วได้ในจริง50อาสาทุ่งอย่างเป๊ะหว่าล่ะแต่ที่มาจ้าเราพยายามว่าที่จะได้นี่แต่มันติ้งสุดอาเป็นได้ไหมเลยถ้ากูรู้เรียนหนาปูพยายามไม่ละลองเรียนหนาปูทำบอกละขนาดมียาถ้ากูรู้มาลองละทำพยายามกูมาปีนี้ก็ยังปีหนาปูเพื่อมีเกณฑ์ตัวปูเชียนมาหนาปูที่เพื่อมึงเพื่อมีสารตรงเนี้ยต้องเอาปูเนี่ยเด็กเด็กเพื่อเรียนเพื่อมึงเรียนปูเนาะอะไรเดี๋ยวนั้นที่ชาได้ก็หูรู้ก็พอเทศน์มีอะไรมาแล้วได้ก็มาเพื่อหูท่องอ่ะปุ่งในมาเทศน์ท่องไปขันพี่ก็บิชัวแล้วเนาะปุ่งในชุนในยาเลยเอพี่ตัวลองตัวเองวิญญาณจีนก็พี่แกเทียนนะพอตรงนี้พออะไรเดี๋ยวมองยิ้มเฉยเลยนะเขาบอกแล้วอันหลุดกูรู้หาเลยนายมันละขันนายมีลองนะวะเขาบอกแล้วอันหลุดยงจีท่ามาเลยอันหลุดมาตีเนาะ
สิ่งนี้แปลบีเลยเทนนะพอปองบีเลยชิโนบีเลยข้องบีเลยนักข้องบีเลยบีเลยเทนมันเดือดละพอปองนี่ก็นักข้องสวยสุดแล้วก็มันก็เลยเทนนะมาเนี่ยนะทำบ่อยละพอบุตรกูรู้อ่ะปองอาเพี้ยพอมีกันเลยลองมาเลยส่วนเนี่ยไล่เสียลูดีละพอบอกทำบ่อยละขณะงานวันนี้ส่งเงินต่อกายประธานมาเป็นอาวุธที่เล่นสุดเลยเอเดตะบูเดตะเดนายเดตุเดตะเอโรวายโอเทนชาเลยเอ้ยเป็นที่บ้านมั้งล่ะเฮ้ยยามมั้งล่ะทำเนาะงานอะไรไม่ใช่อยู่บ้านเด็กที่งานอะไรไม่ใช่หรอกที่การเนาะก็มาลองในพิจารณาไม่ใช่บ้างอู้เด็กไอ้การอะไรไม่ใช่เด็กแต่ขันทั้งหมดเมียล้นอาจีดล้นหยาดล้านหยาดวะแต่ช่วงนี้เองกูเป็นมโนรากาป่วยดีอันนั้นรู้ว่าวัยเอ็มเอสอันนั้นมันส่งเนื้อปองนี่พี่นี่ทำบ่ละมันเลยช่วงนี้แจ่มมาเลยไม่ได้ปุ๋ยปองมันเองละรักการละไม่ใช่อยู่อันนั้นดาระเป็นส่วนย้อนเนาะโอเคเนาะไอเราทุนยาดูยาอันมาพี่ทุกตามาอันดงแค่เทียนเล่นเทียนง่ายไม่นานเลยข้ากูลงเทียนบิดอสัญญาละเป็นนี่ทำบ่ละเอ็มเพียงอย่างนี้จีโร่มาเนดันมามาเอโดฮามาเดมินามิโดอัตตาจำไหมล่ะมโนบอดมีอะไรเว้ยที่มาเราจัดตัวท่าไงเราตูบิมาทาบอดานะไอเราใช่ปีหรอเพียงแล้วทุ่งแรงอยู่ปรมาณุเวลีดีเด็ดเด็ดพอยเนี่ยสงแต่ทาเพียงเนี่ยกองเทตันหาเอาดีละเอาตัวจำไหมล่ะอย่าบินเนาะถ้าส่วนพยาบินได้ปัญญายามีไอด่านเว้ยไหนบินเนาะแต่ชูจีบาวมีสิ่งไม่เล็กบาวแต่ชูไรบาวเดี๋ยวมีเลือดด่างเนี่ยกาลามิชาเนาะยานาเลชิมุยาบอกนี่ละเว้ยยิ่งเปลี่ยนยานาในท้องจีเนาะขมยานยานาบาบิวขมยานโกลงมาบิวขมยานเลบาจีบาบิวอัดดานเพล่ะงาลุเลมอวาวูชูเซกาลันเนตเซลุจะกลายเป็นอัดดานเพล่ะมาลาบาวูเราแท้มาเลยติ้งสิ่งนี้เลยสุขใจยะถาลุไม่ยะเองเนี่ยชูเสะเฉยในตัวพิสุงพาระเราแท้มาเลยตัวบาปอันเด็ดเด็ดสงแต่ปยาได้เพียรตบาร์เพียรบาร์เฉยกุมิเตงกันตัวบาปเองเจ้าชอบกุมิสุงพาระบาปเด็ดเด็ดปอนธรรมญาติสงแต่ผู้ลาได้เพียรเนี่ยเย็นนี่เนี่ยเอาเงินมาเยี่ยนจ่ายเด็กตัวเย็นนี่เราท้าวกันมาเย็นนั่งจัดเต็มแก่ตัวเชียงเปี้ยงนี่นะเราเองก็ไม่ทำท้าวสะสมแต่ปัญหาเพียบไปเลยเพราะว่าโซ่ก๋วยแก่โซ่เชียงโซ่ขนาดโซ่นี่ว่าได้เพียบไปเลยเฮ้ยมาดูยองตันตระเบมาซาลุเบมาโซมาตะเลเปียวจีบ่าวบะลุพี่แกเนาะมะติดาอสาตี้ก็โซเพชัยมาเนาะได้สิเฉยชูเซเล่มากุโลตบอป่องทาเลญาตัดนี่เก้งทาละจังเนาะอ๋อปุ๊ดเนกันเฉยญาอติติพอตะเหมะยองนันบางลองเนตบอติติเนาะดูแลมาบอดมาอ่าหลวงตัดดูมาป่าเวเนี่ยเช่นเสร็จดามหัวส่งแต่ละเพี้ยนในบีงาบาขมิ้นใบนาบาลุบยอละก็ได้เสร็จลุเนาะรัดลุกจานาละมาได้เมียนาละงาแน่ละญาแน่ละฮอบบี้ยาบีเนาะเพียงพอละช่วงอ่ำหมดเช่นเช่นดูฮอบบี้แค่ละเนาะนี่เองมาพูดวิจารอุสุนาดีละนาเราทำบอกแล้วเป็นการวิจารพงเลยนะเนี่ยจะน่าอุบาทการส่วนคนต้องมามาเลยแต่พาขานามีลองหอบว่าแล้วแต่เทศสารเปลี่ยนเปลี่ยนเลยนะครับขานางาว่าหัดดูขาเทศสารเปลี่ยนเลยลองรู้บ้างได้พี่รู้ลองนะพระมาตรงไม่เอาเนาะไอ้เราดูขาเทศสารพูดในเนียมาปริตันเดโอนาเดหูเลดวยเยมีทุกข์ผิดประชิชนด้วยจิตดูเวเนโลแลเมยอจินปยาดอเป
เปสะอุปาทาหาขันธ์เตสาทุกขมมลายตะนะวะโยคะเพลุงูระปุคะไอ้เปญนี่งูได้ล่ะวินนาเมลุงูระปุคะไอ้เปญงูได้ล่ะไม่ติหรอกบ่ติดาขันธ์5บาเพิ่นเนาะทางเสียอารมณ์เนี่ยชุกะขันธ์5บาเพิ่นนี่ครับบ่ล่ะไอ้ตบเนี่ยกูทุกขติสสาหลุพยาขอล่ะเว้ยมีหลองน่ะตะแต่เว้ยกูเลยแกทายนี่เลยเว้ยลงน่ะมองลองมโนป่วยลองนี่ล่ะดิครับบ่ล่ะแต่อยู่เลยลองทุบเลยลองนั่งช่องเลยล่ะครับบ่ล่ะบ้ามาต้มอย่างนี้มีตะแต่เป็นนี่အဲ့တော့နောက်စဉ်ကအမောင်လဲဖုံးလဲရောတတ်တော်တင်ဆက်မှာတော့ဒီမိရဖြင်းချင်းတော့မလဲဘုသုံးမလဲလောက်တော့တာအဲ့လေမလားဆင်းရဲပဲတဲ့အဲ့တော့ညံအလင်းလဲပေါ်လိုက်ပြီရောဒီမိရရှေ့ဆက်မှာငြိမ့်ပြတာလားဒုက္ခညောတာပေါ်ပြီအဆုံးတတ်တာပေါ်ပြီပြဆက်တော့နော်ဟုတ်ပါလားအလင်းပေါ်ရင်အမောင်ဥစုလာသေးလားမြဲအမှန်တည်းတိလိုက်တဲ့ညံပေါ်ရင်မတိတဲ့အဝိဇ္ဇာမလားတော့ติเปบอติปิโลบะเลเปไรဖြစ်มาล่ะบ่อมันติอลินไลอมาบ่ละติเปเนี่ยอซงตัตตัยมีไล่ตันเนไซวาติเปไซบัวตะแจแท้ปิมาล่ะมันนี่ครับบ่นะยาบิเนาะเบลอจ้านเนี่ยจริงๆอกไก่นี่บิตาพวงปုံเนี่ยตะคาทาบิแชร์ได้ล่ะสิเนาะတဏ္ဍာအလုံးမှာနာမည်ပုံကဘလို့ပြောင်းပြောင်းဘာရပဏ္ဍပါလဲအယုန်တိုက်တို့တိတာတခြားလားခန္ဓာငါးပါးဖြစ်ပြလားကဲမနောတိပေါ်လာမှာနောက်စိတ်ကအမှန်တည်းမြင်လိုက်တော့ခန္ဓာငါးပါးသည်ရှင်းဆက်ပြမှာလားဆုံးသက်ပြတာလားအဲ့တော့ဒုက္ခနိရောဓပေါ်မှာပေါ်ဒါလို့ရဲ့နောက်စိတ်မှာအလင်းတန်နေမှာအမောင်တက်ကတည်းဦးလည်းမရှိဆုံးတာတွေ့ပါမလားဖြစ်ဦးလေဆက်ပါပေါ့ရှင်းနေပြီเนาะအဲ့တော့อะไรล่ะไอ้อหมองเปี่ยวตําล่ะเออติเบไซบอตะเช็ดป้อไล่ตันเด้ติเบไซวาทําบ่ล่ะทําไปได้บ่าเด้ถ้าซื่อพญาจันทร์ได้ไก่มาบีเอาบ่าวล่ะเออดาวเสียละเพียะตีชาหมาเยดาเด้ตะไก่เมนต้องบ่าเด้ဘုရားကြီးပါအနေဆာညနေမှာကြည့်ရှင်မိရှင်တစ္ဆာတင်းချက်အဲပြီးတာပေါ်ပြီလားရပြီနော်ဘယ်ချိန်မှာတော့လက်ရှိအချိန်မှာပဲရမလားကြောင်းရည်လိုက်နေတယ်နော်အေးပါဟောလာအားရှိတယ်နော်ကောင်းပြီအဲ့တော့မရှုမှတ်တဲ့အခါရှုမှတ်တာဆက်ညင်ပဲတဲ့ကြည့်တဲ့အခါကျတော့မရှုရင်ညံမလာရင်ကန်းတဲ့ညံမလာပါရတော့ကန်းအာမုံလေးဆက်ပြီးစကားပါပဲဒီမှာဝိဒါနဲ့ဥပါဒနဲ့တဏ္ဍဥပါဒကံဖြစ်ပြီလေဟုတ်လားအဲအဲ့ဒါမှာထပ်ပြီးတော့သူအင်္ဂါသာထပ်ယူအောင်နော်ဘုရားလက်ထက်ကံတဲ့ဖြစ်ခဲ့တဲ့တိတ်တာယဟန်တန်းဖြစ်တာကိုထပ်ပြောအောင်နော်အဲယဟန်ညတော်တော်ယဟန်ဆိုတော့အဝိကိုဆင်းဆိုးတယ်လို့ပဲအင်းတော်တာဝန်းနဲ့လာတော့အဝိကညင့်နေပြီလေအညာအနေတာပေါ့ဘုရားတရားနာတော့မှပတ်ဖို့မရရှာဘူးသစ္စာမသိရှာအဲ့တော့တဲ့ဘုရားဥဒ္ဓမနာကြည့်လို့လေဒီနေ့ရွာတဲ့ဆုံးခံဝင်သင်္ကန်းရှာတဲ့ကာလရကန်းစဉ်အိမ်ကသူ့တွေတဲ့သင်္ကန်းချုပ်ဖို့လို့ရှစ်တောင်ပိဿအကြမ်းကြီးလိုက်တာတဲ့ဝန္တာပြောညမအိမ်ရွာထဲမှာရောက်တော့ညမကန်းကြည့်တယ်ညဝံဖတ်လို့ချုပ်ရင်တတိတဲ့ကောင်းတာရမှာတဲ့ဒါခြေလုံးကြီးတယ်ခြေလုံးနဲ့ကြီးတယ်တဲ့နော်ထားရဆိုထားခဲ့ရတယ်နေရာသူ့ရဲ့ကြားတော့နူးညံ့ပြီးအမှန်ကောင်းတဲ့ပိစာတွေရလာပေါ့ဝန္တာလာတဲ့တကယ်ရင်3-4ပါးနဲ့တင်္ဂါးပါးနဲ့ပေါင်းတင်္ဂါးချုပ်ကြမယ်တဲ့စီစဉ်တော့အင်္ဂါးကတို့တွေဘုံတော့အကောင်းမွေးရအောင်တ
Yang begitu kuat kuat macam mana? Pelakon yang pelbagai. Sudu yang bukan pelbagai, pelbagai macam sahaja. Agak mahu ya, no? Yang awak boleh kau ada, makan nak pelbagai, kau nak tinggal. Perkara yang alu macam sahaja lah. Elok. Yang macam mana sura mahu itu eh, tenir eh biang soye. Mana dia sahaja leh. Pelbagai macam macam susu macam jam apa, no? Tak semua kah mana leh. Sopo bemeh tu pula, kunia kahna juga pula pun. Aduin ni mah dengan dengan pun, dengan bini ni dengan dengan yang tua ni pun, tu bukan hitam dah pun. Di sini ni mah bebanya. Ada yang gua amal ni dah amal itu gua. Buat mah pun milo lang dah tu mesti bu, mana boleh mesti bu. Nanti mih macam ni lah. เองเนี่ยเนาะมาดามยังอยู่ในเองเนี่ยดีงานทางชัวร์แล้วถ้าได้เปลี่ยนมาได้ฮะมีโน่ได้งานเปลี่ยนสีงานแต่งงานตัวเทียนเอาเทียนเราชี้ได้เปลี่ยนสีดีอ่ะแต่งานเปลี่ยนแล้วถูกต้องไม่เอาแต่ต้องจะทำเปลี่ยนเลยคำนี้เลยเปลี่ยนแล้วไอเราตัวงานแต่งงานเนี่ยมาแล้วมาแล้วแล้วเราเดินหน้าเนาะแต่ดีกินที่มาจีแต่นักบริการเพื่อนเราเวียนหาละไอเราส่วนหน้านี่จ้ะ ยังเดี๋ยวต้องเตรียมปีหรอแต่หมอเตรียมมันได้ใจเตรียมอะไรอยู่บ้างไหมบ่ที่มันยิ่งชาทาร์ปะเนาะแต่มันที่นี่เตรียมมาสูงเลยดูบาลาที่ท่านเนาะอารมณ์อะไรที่เตรียมมาเทียนล้านสูงเนาะดูดูแม่เนาะที่ได้ยังไงเป็นคนดูแลแม่ไหมยังไงมาทาร์ปะคนในดูเสียบีว่าการจะบินได้จ้าเนาะ เดี๋ยวเนี่ยยาจะรอเลยเดี๋ยวน้องพี่เด็กคนนี้ดิพี่จะได้ปุ๊บเนาะมันพี่เล่นพี่การจะรอเดี๋ยวมาเจนดีกว่าพี่ไอ้มันต้องเสียงมันพี่ลองกับมันน้องบอกเราถ้าดูอาทิตย์งานเทนัวอะมองพุงเลยจ้ะงานดีรอมาแต่แม่เท่ามาด้วยดาวน่ะตั้งดีกินท่าละเดี๋ยวงานอยู่ตัวผู้ต้องท่าที่ทำให้ปุ๊บเนาะเท่าไหร่พี่บอกนะถ้ามาตีได้เสียงเท่ามาท่าละ เอร่าเล่นมาขันได้ไหมงานแต่มาเนี่ยปั้นมาดูก่อนแต่เดี๋ยวเรื่องงานยินเดียร์นี่ละแกปั้นนั่งเล่นมาขันได้ไหมไอ้ลูกตัวไม่ยากเขาบอกแล้วเมื่อกูมีผิวได้เชิญจ้ามาเพื่อป้องพ่อท่าเต้แม่สวยเล่นมาขันได้กูจะอะไรไปพี่ตาเล่นมาขันได้เขาบอกแล้วงานมาบุกหนอเทมาเสียดจ้ากันเล่นมาขันได้เต้ได้อายุหลงว่าเล่นมาขันได้ลองหนอละไปกูจะอะไรไปเขาบอกแล้ว ถ้ามุลุตีเราเยอะๆด้วยท่าเลยคนยังคนเล่นเดี๋ยวลงเต็มเบาเยอะด้วยท่าเนาะเป็นท่าอย่างยุติเดียวกว่าด้วยท่าเจ็บบาดท้อแล้วตีได้เล็กขันท่าแล้วอ่ะตีได้เมียนี่รอไปเขาบอกแล้วแต่ตีได้เล็กขันมันเมียนี่เฉยไหมตีได้ข้ามมาบริวสิตีไม่ได้จู่ตรงรูปีหัวไปเจ้ากันเล็กขันมันนี่ขันเล็กขันเล็กขันนั้นเนาะเขาเปลี่ยนละมาเขาบอกแล้วอย่างนั้นเนาะ ตัวแรกจะข้ามมาตีเรามาเบาหัวแต่งงานอยู่เนี่ยปูมันผ่อนเราไม่ยากอันนี้เราเนาะอันนี้ปูเราไปยุ่งกันไม่ได้ตีตัวเฉยเอเดี๋ยวข้าจะรอแต่งงานสีแบบนุ่นทาร์มุลุแต่งงานสีมาตัวมีรอเด็ดแต่ไปตัดเพี้ยเด็ดเอาละโอเคเนาะอยากกินเลยดาวโอ้กามาโอ้วิบาก อยากที่จะมาพยายามหาอุบัติในพิเศษอย่างพอการมาบัวเพราะว่าเปลี่ยนงานเดี๋ยวชี้จีได้พยายามแต่ถ้าไม่ได้พิจารณาพยายามที่ไหนไม่ได้ไอ้ที่ก่อนเดินงานเดินงานถูกต้องไหมไปงานเดินงานไม่ได้เนาะแต่งานท้องงานแต่งานอะไรบ้างยานามุยเนี่ยดูมาพิจารณาจะหางูจะได้พิสิพิอะไร ทุกเดือนเดือนสอบพิจารณาไม่ชิวเลยไม่ใช่หรอเนี่ยแต่งานแบบพี่เนี่ยแม่ใครมีหลอดรั้วมาแต่ไม่ได้สอบหรอยามาอุตวาเป็ดตาขบเนาะยามาตาขอแม่ใครมาซื้อมาดีจ้าละแต่กูมีเนี่ยดีจ้าเนี่ยหูนี่เลยเนี่ยงานแต่งงานอยู่รอไหมแต่กูหูนี่แต่ที่จะดูดีหน่อยก็เป็นสิ่งที่คุ้มมาไม่ชิวเลยทำด้วยอันนี้มาบอกเนาะบัตรเป็นสิ่งสุดเลยเพ่ ที่เชื่อมบ่าวเลยละจีเนาะเส้นมาชีเส้นมาพิซซี่เป็นพอข้อค้าเนาะใช้มอยด์เราใช้ยาพิซซี่พอ
ปัจจัยเป็นหัวในตัวง่ายเป็นสีทิ้งยาที่เชื่อบอกเดียร์สกายเป็นหัวละไอ้เราง่ายเป็นสีตัวเทน่าตีนท่าละมีอารมณ์อายุตัวง่ายเป็นมโหสถสุดาจะไม่ขันในมือดีแม่ดาวไม่ได้อยู่ไปดูอะไรเพี้ยงนะพี่ที่อาพม่ามาเปรียบเราแล้วง่ายใจง่ายปุ่งง่ายเป็นเทน่าปุ่งปุ่งเลยอะกูใจเนี่ยไม่ได้เล่าหน้าพ่อถ้าคนนั้นเลยจะได้เจออีกจะรอติดตาเนาะตัวพิจารพิจารสุดที่ตะคุว่าเอกันเนี่ยมาลุ่มชีโร่ไทยลาพิจารอาการกันเลยครับมีเนี่ยใช่ไหมทุกวันงานเนี่ยเงาสามชิ้นที่ถ้าแต่ที่อาจจะกงหนึ่งกิเลสกงหนึ่งเอาแต่จีบีว่าไม่ได้ไม่ได้ละเพราะมองพงศ์พิจารณ์ที่เราเช็ดดาวเนาะก็ตาเลยอะเอ็มมูเลเลยอ๋อมองในมาลุ่มที่เดิมแต่จีบีว่ามันไม่ได้มีเพี้ยนเนาะเฮ้ยก็คงคู่อยู่ว่าอยู่ว่าเลยว่าจีเจนแค่ไหนไปเลยก็ได้เปล่าเลยจีเจนดาวอ่ะพี่ถึงอะไรจะเปรียบกันเลยพี่จะไปเชียงยูว่าพี่ป้าถ้าไม่ได้งั้นพี่ถึงเอาสารุนักขันธ์ทำไม่เชื่อเลยถ้าบอกแล้วเอ็งก็นายเปลี่ยนได้ได้ยังงั้นถึงงั้นแต่เพียงเลยงั้นเปลี่ยนงั้นถึงงั้นตกตรงไหมเสร็จว่าแล้วเนาะอะไรมาองค์นี้เราพยายามงั้นได้แบบตัวดักได้แบบสุขุมยิ่งจานเอออนันต์นามเทวรู้ไรเด้สุดท้ายแล้วอันนั้นไม่ถึงเนาะเช่นแม่จวนอะไรเนี่ยเนาะซีซันแรกขนาดจะอยู่ตรงเดียดเองเบบอเฮ้ยซีซันชีโร่มาพยายามมาลงมือเด็กง่ายเช่นนู้นเฮ้ยพยายามมาลงมือเด็กสุดท้ายกุญแจเนี่ยแหละปะเนาะที่เด็กง่ายโง่เนี่ยคนนี้เป็นมาไปบางอย่างเมย์มาเลยเด็กแต่ไอ้มาตัวบ้านที่จะบอกนะเดี๋ยววันหน้าว่าพยายามเอาตีพี่ตีพาร์ลปะเนาะไอ้เรื่องมาพยายามจะหาปอละทำหมดละมันเนี่ยเดนเฮกูมาเดนงานลงมาอยู่เบียวเนี่ยพยายามจะหาปออยู่เลยแล้วไอ้เดนเฮกูพยายามกวาดเดนลูกคว้ามาลูกคว้าเลยมาดูห้องนี่ด่าลูกลูกได้ลงมามีลูกเองลูกเองเนี่ยทว่าอะไรจีทว่าอะไรทว่าพยายามกวาดเดนเลยทำหมดละเราพยายามกันเนี่ยมีอะไรมันได้บุญละที่ท่านอาจารย์ท่านพิจารณาง่ายเช่นนู้นเองพยายามมาเมื่อเดือนพฤษภาคมพยายามจะพอละเราก็มาดีเนาะไอ้มาเด็กขันคนนี้พี่หรอปะคนนั้นชาปีเนี่ยขันยาละมาเต็งงานลูกพยายามเช่าจ่ายละพอพี่ดูไปเลยเนาะป้าจ๋าคนนี้ท่านก็มาเลยพยายามสุนทรมาไอ้เนี่ยที่ได้ยันตั้งเพียงนี้ละไอ้เนี่ยถ้าควรจะใช้ตั้งเอาถอนอาเพียงเดมาตั้งยามยาเราเนาะเงี้ยจ่าเลยเมื่อเราบอกละอากูว่าพยายามสุดาตุ้ดีแต่ในเพียงว่าวิไอ้มาเป็นพระวิอาเดนะอะไรนิสนาจียงเนาะที่บ่งนี้จียงเนาะต้องได้ดูเปลี่ยนต้องได้จีเอาเปลี่ยนมาแล้วเสร็จไอ้เบียดูว่าดูไอ้เบียดีเอาไหมเออแต่สุดท้ายไอ้เบลีวงนาลีเข้าไปแล้วไอ้ขนาดกูอายุสั้นจีเนี่ยขามานั่นสีตาตาลีเบลีชินะเข้าไปแล้วรู้ว่างาเบลีตาตาชินะแต่มารู้ว่าในวิโรธที่ตอนนี้เลี้ยงมันเนาะมาเป่าอันวิญญาณจีบ่าเลยอาธานาบ่มโนทิบ่ทีที่อัพยัตตะไม่ရှိนี่ทุนิยะอฤจามาอมองแลปูในเยตนาเยอานะไอฏฐิเสร็จบิบ่ติยะเฉิงกาลตุไปไล่ตาบา50กะ70กะอฤณะลงไปบ่มาปัจจิมนะอามยาสิลองนามยามะล่ะอูล่ะยังปูลองนาลิปูลองน่ะพွဲซี้บุเนจั้นตัวล่ะบ่ครับบ่ล่ะไอ้จั้นตรงนี้มาตะลงไปยัดตัวတော့มาเชียงยังไม่ยาวสอดสิดาวเนาะไอ้มาพี่เนี่ยปုံบัวเนี่ยตัดถูตัดถูยามาตั้วไปแล้วตันเนมีอ่ะฮันพงเนี่ยနိုင်ငံเจ้ามาရှိတယ်မိဘကိုတတ်ပုံပုံလို့ပေါ့ไล่มาดูရင်ရောက်ပါမလားအဲไล่ดูရမှာတဲ့ပတိငယ်တန်းတဲ့ดูတော့ကြောင့်တဲ့ဘွားကနေကိုထင်ရှားဥပတိဘွားเนาะဥပတိမင်းခနေကနေဥပတ်ခိုင်မှာအင်္ဂါဆုံးဘွားကနေတွားပေါ့
ตั้งไปด่าตัวผิดเองเป็นได้บุญนะผิดนะเต้นเล่นผิดว่าละหรือว่างาเวด้านาอ่านั่นจิตตาผิดว่าละเนาะแต่ขาดตั้งระยะแต่ขาดไม่ใช่เหี้ยอากุญญาวในที่แรกขาดตุ๊ดติดแต่เผ็ดมาอย่างนี้ก็เอาไว้ไปแน่จังพูดอย่างแต่ขาดมีคนสวยมีคนเราได้หลายจีด้วยเนี่ยตรงนั้นก็เขาสุราแต่เขาเลี้ยงเขาดีสุดนะขอเลยฉันแนะนำกูเลี้ยงเขาขอละเนี่ยตรงโต๊ะไม้ตรงเลี้ยงไม้ตรงจีด้ามันจะในยุคนี้เผ็ดเนี่ยนะนั่นแหละลุงเนี่ยบุรุษกว่าเลี้ยงสุราดูว่าเลยอุตสาหยุกะเอ็นเชนกันเสอุหาระขณะงามมาเลยอะไรไปเนาะกันโยอุรุยหาระโยสิ่งใดปองนั่นเสด็จเชื่อบุญเลยด้วยด้วยป่าเราตุจาระเชื่อปีนั้นเชื่อจารุเชนเดวุมาหาระดันสิทัตตุระสาธุดูบาลมุเออุตสาหยุกะดูบาลมุลุกันมาเลยอุดุสิมาเลยอุหาระอุมาอุดุปะเนาะก็เอ็มโอเชนมาเวอุตสาหยุกะเชื่อชาลาละเท้าอุตส่าห์จะเอเชียนตีราดองตัวสิ่งที่ได้ปุ๊บนั่นจะรับมือกับมันได้ยังไงเอเชียนถ้าในมีอะไรลุ้นเชียนขนาดก็ยังไม่จานเนาะงูจะเปลี่ยนตัวมาแล้วปุ๊บคุณยังในยุคคนเนาะถ้าในยานในพ่อตัวใหญ่เนี่ยตัวเฟซออกมาดูตัวคนนี้นั่นเราต้องตัดเทียบไปไหมเนาะที่ไม่ใช่ถ่ายมาดูปงตัวนั้นไหมแม้แต่ก็ไปถ่ายเราพ่อเงินมาเลยเปลี่ยนเพื่อนอะไรที่มันมีเนี่ยอันนั้นเป็นต้องบอกแล้วอันนั้นเราก็ไปด่าลูกขอได้ไหมข้าข้าเนี่ยมาคงเนี่ยดูมีชีวิตอยู่นี่ตัวสิ่งที่ไม่ได้ทำละดูแล้ววันแรกก็ยังพิวว่าจะรู้ว่าในยานในยานพักผ่อนมาด้วยได้แบบนั้นนี่ไงที่ด่าเนาะอันนั้นก็นุ่งยันในยุคเดียวกันก็ยังเราพยายามจริงอยู่วิโดอาดีเดียก็ในประเทศติดได้ยังพิเดตนะเนาะพยายามบ่มปอเราคนเนี่ยลงพยายามบ่มปอแต่ชอบอยากคนเรายากมาปอเนาะที่การนับถอนเนาะมันจะไปเดือดสะสมไอ้หน้าพยาของเชดาดูดอกนั่นลงเอ๋มาแล้วนะเอ๋ได้เชียนุ่งยาตัวเราเอ๋เชียนั่นมือลูกเอ๋เล็ดดีตัวที่ดันได้เพียบมาแล้วต่อหมดนะกระดกจีเพียบมาแล้วเราเส้นทางจีจะอ๋อด้วยเนี่ยเพราะว่าเจ้าหน้ามาไม่รู้ทำแบบเชียนไหนเป็นหนี้ต่อบอกแล้วအဲ့တော့တခါထိုက်ပြီးတက်ဒီတခါရပြန်တယ်မကားပြန်လင်းကမှာတခါရပြန်တယ်တိတ်ဆန်ပုံကသွားအောင်နော်ရလိုက်ပါရှာပါအောင်ဒါလားမသိနော်ဒါလေးလားလားဟုတ်တယ်နော်ဒင်ကဘာလဲဟာလေးနိအေးအေးအေးဒီမိစာပြီးကျမပါလแค่มาชิเลยเนาะไอ้ที่มาไม่ชิเลยมาแล้วล่ะยังไงบ้านเราดีเนาะได้รักได้รักดีได้ไหมเนาะทุกอย่างเราโมหะมาเลยบ้านเนาะวันนี้เราทำงานในปัจจุบันแต่ในสุขายาเนาะโมหะไม่แก่ยุติมันเนาะทีมยอดสานิพิจาอดุอสุสุดีตะเข้าสู่บ้างมองสว่าอะไรละเบาละเบาเด็กกันซะที่ได้มีเรื่องแบบแก้ไขนี่แหละแต่แค่อาจารย์หลวงปู่หลายมีไว้เอาไว้เลยอ่ะเอาไว้เลยเตะมาตัวอู่ละเอาไว้ยาวเตะละไอ้ลูกเอ้ยสิมีเจนมาได้ก็ละบ่มองธรรมะเลยอ่ะสิมีเจนละบ่เมื่อธรรมะส่วนนั้นลงปู่หลายปู่มองก็ได้มาละพนักงานย้ายพ่อหลวงเคยใช้หลวงใช้เนี่ยเชื่อมาเชื่อมาไม่ติดหรอกเลยไอ้ตัวแบบเนาะพระมีหายี่ไอ้กูเป็นเลยแม่ยาวละเขาเดี๋ยวยี่ไอ้ยาตุ๊ดเป็นเลยเฉยนี่ละบ่เอาบ่ละอามองธรรมะลูกกูเลยเว้ยแกเสร็จจาวลายะอเจยี่เลยทีนั้นเนาะกะบ้าสุดาเสร็จจาวลายมามะเนชาแกกะบ้าอบัวนี่ซี้จีนกะบ้ามีบงเนี่ยมาซื้อตู้ไหนงานเนี่ยเตะๆเลยปอว่าล่ะไหนงานบัวซี้จีนคนนี้ได้မျိုးเลยอ่ะเตะล่ะปอ
มียนเวียนเสียเมียนเนาะแต่ถ้ามิวเนี่ยจริงยักษ์กันกันไม่ได้บุล่ะยักษ์กันจริงกูนี่เนี่ยเองเนี่ยไม่ได้บุล่ะเออเองเนี่ยมันชีเด็ดทำไมแต่เธอเองแต่เธอด้วยกูโดนอะไรเป็นเด็ดส่วนยิ่งอเมียนเจเนี่ยขอละอเมียนเจเนี่ยขอละผมพูดอะไรบ้างผมพูดอะไรผมไม่พูดผมโดนเออเมื่อเด็กเซนเซตด้วยเนี่ยโดนอะไรพี่เนี่ยเลยอเมียนเจแล้วเจน่าละแต่ก็น่าตามไปด่าอะไรไปเลยแต่งานนี้เด็กเธอด้วยเนี่ยตัวมันก็ว่าอีสิ่งผิดมุจจาริตาต้องบอกแล้วแต่เจ้าเราอาจีตัวอะไรบัดดาวข้างนั้นก็ตีกว่าละปุ๊บเขาบอกแล้วยันบุยันเจ้าเราอาจีตัวเนาะเด็ดแต่ปุ๊บนั่นเราพิจารณาได้สัตว์ดาวก็ได้เขาบอกแล้วบุญพิอายันมีอะไรกว่าละเนาะคนไหนมาคอยแต่งานอยู่ว่ามาแต่งานสิไม่ชาตัวตีเล็ดตีเราเหมือนสมัยเราเนี่ยอะไรปงข้าวเปียงหนาขอเลยนะจะเลยเพียงข้าวเปียงในเปียวมาในดาวจีอ่ะเนาะที่เปียวของนั้นนั่นมีในนั้นตั้งปงในเชียงแท้เปียวเนาะครับตั้งสามเยลุเปียวสิแท้ท่าละแต่ได้มากกว่าวันนี้ได้มากกว่าละข้าหน้ากูว่าอีช่องหรือเพื่อตัวอะไรสักหน่อยเนาะพวกคนในแบบโอกาสหรือเปล่าเนาะนี่มีมองเลยดีกว่าไปเช่นในแบบช่องหรือว่าละสิได้แทนจริงเลยเด็กขาดเราเจ็บมันเท่าละกับตรงในแทนดีแล้วอะไรเอร์วายอตัวไหนขอเลยไปเลยเอร์ผู้ชายพี่ยาปีไรต่างนอกเจ็บมาละผมมีแล้วพวกแรงเยอะผู้ชายพี่ยาปูมีอะไรมันเท่าละแบบมีหลอนอะไรสิชอบเพื่อนมาละผมไอ้ดูไปอายาบุวิจันดาลอาจิวะประเดี๋ยวแกกูก็โชว์รูปชัดว่าล่ะไอ้สิ่งใดตีเล่นเดียวถ้าอยู่มาพังได้ผิดอ่ะนั่นแหละโชว์รูปไปเลยมาว่าล่ะเป็นรุ่นในปิวเบียร์ปิมลาหรอแล้วก็ตัวอายาเราบางทีเราไม่ค่อยในมือเป็นรุ่นปิวมันได้ปิไม่ได้เนาะไปเลยเราบางทีได้เป็นรุ่นปิวได้ไม่สามเจ้าเหมือนมาล่ะไอ้ในแบบมาล่าเราเอาบอกละการกองเปียงมาเลยเลยขอละบ่นั่นแหละเนาะแต่บริการกองเนี่ยน่าเชื่อหน่อยเพียงเชื่อมาลงไล่เทหรือจะได้เพียงบุบเลยบ่เพียงงานที่วิถีเพียงเช่นไรได้เช่าอย่างคนเราอย่างไรอีได้จากบุรุษอีเล่เดได้ยิบเช่นมาบอกแล้วท้าวพ่อมันได้ยินแต่ละเช่นไหนด้วยนี้ผัวเดียวไอ้เราเองมาไปงานจ้างไปส่วนพี่ที่พี่พนักพี่ส่วนด้วยได้พี่มันเองเนี่ยต้องบอกนะตัวเล็กจีลงมันเองเนาะต้องบอกนะนั่นเลยใจละเดี๋ยวน้องไก่เช่พี่ด้วยไม่ได้พี่เนี่ยนั่นเลยใจละยังไงเนาะก็เสียเนาะจะได้ไปแล้วเนาะยังไงยกขึ้นเพียงเสียยกสบากาลาเลยสนานเนาะพอได้เปลี่ยนเลยจังหวะที่เช่นบาเบ่เลยถ้าพิจารณาอารมณ์ใหญ่พิจารณาเมื่อสูงแต่ว่าอารมณ์พิจารณาเมื่อสูงที่นี่ยังไม่ได้พิจารณาอย่างละบ่นั่นแหละมาละไอ้เราอารมณ์ตานามาเบว่ายายามุนันบุรุษเปลี่ยนเปลี่ยนตัวยาปัญญาบาลูเข้าไปอังเด็กเด็กขันติได้ชาละขันนางาบาละแต่ว่าบาละเอาเนาะงาดาราได้มโนปุญของเรามันเร็วละโอเคเอเนี่ยเพ่เนี่ยเมื่อสิ่งเนี่ยมโนปุญเนี่ยปุษาอันเมื่อมาปองสิไม่โดนเมื่อสิ่งเป็นอะไรปองสิละเองอันนี้มาตุลาเทวาบินเนาะไม่ใช่มูอันนั้นเนี่ยมโนปุญเนี่ยปุษาเนี่ยอันเมื่อปองว่ามาละโอ้จ้าลุงขนาดอันนั้นเนี่ยมโนปุญเนี่ยอันเมื่อปองว่ามาละนานุขนาดสายปุญเนี่ยอันเมื่อปองว่ามาละกูมาจ้าเราหนุนนาปีที่เสร็จแล้วไอ้เชิงเนี่ยไอ้มอญาเลยพ่อไม่รู้เว้ยไม่เปียกเราเลยไม่เปียกปุ๊บสามีปอนนี่แต่ช่วงงานเดียร์มาด่าเชิงในสิ่งนี้นะเอาบอกละลูกเรียนเมื่อสิ่งเรียนไม่สิ่งไม่เหนียวละนานตัวเองเลยสิ่งเรียนมันน้อยที่พอสิ่งนี้ทำพอไอ้อะไรไม่ช่วงไรลูกเชียนมาช่วยเดินหน้าไหมไม่ช่วยมาเลยอ่ะม
มองตัดดีเก่งนะมูวันนี้อยากมันเดินทางเนี่ยผู้ชายพยายามอยู่ละเราแทบไม่ว่าละเฮ้ไม่ช่วยอะไรเลยใช่ไม่โดนตะขามาเกลี้ยงมองตัดเองจุดเด่นเนี่ยก็ได้สุดท้ายสามีพี่มาไปจุดเด่นยังไงไปเออเมียมาเราช่วยอะไรยังก็ได้จุดห้องเนี่ยจีจุดเด่นเลยมันลาวหาสุดไอ้มาเราตามมุ่งจะทำเพียรมาละคนนี้จุดเด่นยังไงไม่ช่วยนี่ทำยังไงต้องบอกนะเรื่องต่างๆปุ๊บปุ๊บยังไงละมีอะไรอย่างถูกไปเบี้ยแค่ว่ามาบอกเอาบอกละไอ้เราอัลลอฮ์ติลุชินเนาะช่วยมาบอกอะไรมาละไอ้เราอะไรบ้างมันเบี้ยมันละปุ๊บสามปีเราเนาะการนี้เด็กต้องเสกมาเพื่อให้พี่เป็นยาวอาลีใส่เลยอะทำมิถุนอาใส่ยาละบอกเนาะอาลีใส่ดอกมันเนื้อแดงมามาน่าไม่ดอกพี่ห้องเลยจีไม่ได้มาละพูดออกมาช่วยเดียร์บอวี่ตัดดีเก่งหน่อยตัดทำมุสีอะไรเออเราตีปีจ่าเลยตามเงาเปลี่ยนเนี่ยพยายามทำมีเดียไปเพื่อมันอาทุนจ่าอะไรแบบนี้อาทุนเนี่ยมาเดินราดูเส้นตัวปีจินานะวุ้ยสิ่งกูเปลี่ยนเสียเลยพยายามหาทางดีๆที่จะหากูด้วยอาการงงหรือมีปีศาจกันที่จะใจตันหาหรือเปลี่ยนเสียเลยนั่นนะเออเราเรื่องเปลี่ยนมาในทางที่อยากเรื่องที่อาเปลี่ยนการลุกเช่นนี้นะแต่การเดียวเปลี่ยวเลยเดียวเช่นดาวเนี่ยกินเด็ดแต่โมเมนต์นี้เลยเปลี่ยวได้สมัยช้ำหมดละมาเลยพี่อาพามาละเนี่ยตัวกินเด็ดแต่ไม่ได้ชินนี่นะแม้การลาวต้องมาเลยแม้เลี้ยงช้าคู่ต้องมาเลี้ยงจุ๊ดนะย้อมยันเช่นนี้นะพี่อาต้องบอกนะกินเด็ดแต่ช้ามึงน้ำมือพี่กินเด็ดแต่แม้เลี้ยงช้าคู่ต้องมาเลี้ยงลูกมาพี่อาย้อมยันเช่นนี้อามาอับยิ่งเพี้ยนนายอยู่อันนี้อาจจะเช่นเช่นละนะเออพ่อหนุ่มเรียบเรียบร้อยสิชุ่มแม่เด็กขนาดนั้นน้าเจนเนี่ยเด็กชุ่มแม่บีเลียบีน้าวเบ้เด็กสบายอย่างนั้นสิชุ่มแม่เด็กเป็นแม่ตัวหนุ่มเพี้ยนเนี่ยเช่นละเช่นละตัวเองจะไปเรียนนะตัวเองต้องหนาฮะที่แม่มาพิโอได้บุ๋มเด็กชุ่มแม่เด็กเยอะละต้องเบลดาวขันจ้าพิโอได้พิโอได้มาบุ๋มพิโอเลยสิไม่ช่วยเลยสิปูเราตียาทำหมดแล้วไม่ช่วยเห็นเสียเลยช่วยเห็นระบบเดือดดูดูช้าหน้าบิดตัวมาช่วยอะไรเปลี่ยนมาบ่เราไม่ช่วยอะไรเปลี่ยนมาดูดูน้าอุ้มเฮ้ยส่วนน้าอะไรเปลี่ยนเปลี่ยนมาหนาดีเราไม่ช่วยเราเปลี่ยนมาดูเพียงแค่นั่นละมาละพระเจ้าก็เราเดือดเราเดือดละเราพยายามตีมาเลยเฮ้ยมาเด็กพี่เด็กงายุติเด็กก้มหมดเลยเพี้ยนลงเด็กเลยจำเอาเอามาพี่เนี่ยบอกว่าที่แม่เด็กนั่นคือยุติธรรมยาวกว่าเราบอกไอ้เหรอเจ้าพันยาสาจูดายมาไปเนาะนั่นแหละพี่จ้าช่วยแม่บินเดบิวต์ในเชียงคันซาบีบาในเชียงบาร์เลยคันซาบีบาไปช่วยเงินนัวไปลุคคันซาเลยช่วยเงินขาไปลุคคันซาในเชียงยาเลยในเชียงมันก็มันติดเราบอกแล้วอย่างนั้นเนาะแกอย่างยี่อ่องในเสียงยี่อ่องเนาะมีสิ่งขนาดไม่เบาแกเนาะเดี๋ยวชิมมาเดี๋ยวขามาอาจารย์สากินีดาวพันธุ์ได้ไหมล่ะเอาไปอาจารย์สากินีดาวเอาไปออกมาแล้วเป็นไงบ้างยาสุมาอุยาจางินเดนาอุดินาเนตะดินาเดวุดูเนาะยาจางสุนะวุติกากายะต้องยานิราอุบละอันเนตะมาเนตินาเนตะตรงตินาพิชิตาราในวาบิบุลักษณะกินเดตาสุนะกะมาเดเรงาเนอดุริยะสันนิราเราสมาธิสวดกรรมฐานที่เสียชีเดกรรมฐานเปล่าเลยนี่เลยแต่ยังมีอยู่ในกายด่าแต่ยังที่จะบอกเลยกรรมฐานกรรมฐานเนาะทางกันนี่เรียนมีเลยค่ะพงพยาเนี่ยสมาธิมีอย่างหนึ่งอย่างบริบวามันเนี่ยพยาต้องมีใจพยาบีบีได้ชีด่าไหมได้หรือยังเนี่ยกรรมฐานสมาธิมีอย่างหนึ่งไม่พออากุ้งเนี่ย
ตเยอะกงดังแรงทายาอะไรงานเนี่ยงานใจเจี๊ยสิ่งมันมันได้งานมันวิเศษดาวแกกูเนี่ยยกเดียดยาเถี่ยแม่คนเดียดในมาเลยเท่าไหร่หัวด้วยจีบานเนาะกูช่วยได้ทุกเดียมาแม่คนเดียดด้วยไหนเนี่ยที่เนี่ยมาเต้าทุ่งจีดีแก่ตัวลูกดีแก่ตัวจะลูกด้วยในอาบานเองเอ็งเบี้ยหมดเชิงได้ไม่เอาละว่าก็เช่นมาดีแล้วปุ๊บเดียวเสียบีดข้างซ้ายอาบานเองถ้ามาด่าเด็กเขาเจ้าเสียเขาลูกพ่อได้แกก็ลงงานที่อาลดังแล้วจังแกล่ะบ้าแล้วแหละซะอาลลุกขึ้นไปชี้หัวพาวุเองไงซะเองแล้วดังแล้วลงงานแล้วดังแล้วถ้ามีกิจสัตว์ดังแล้วมีกิจสัตว์ดังแล้วมีบางกิจสัตว์แล้วดังแล้วจังไงบ้าอาลอาลว่าลุกขึ้นไปชี้อัตเตมวยนอบาบุอัตเตมวยนอบาบุดังแล้วจังไงมาบ้าอีกอย่างอะไรดูเด็กแก่ดูนั่งรถไปไหนบ้างแต่พี่อาชีพย่อไปสิดูเด็กแก่ดูอายุไม่เต็มบาทสิเนี่ยเชื่อสุนัขไม่เชื่อหรอกเด็กเชื่อว่าสุนัขไม่เดือดไม่เดือดถึงลูกสุนัขเชื่อเนี่ยเราชอบชาไหนบ้างเอาไม่เลี้ยชอบบางคนย้อนเลี้ยชอบมีส่วนย้อนเลี้ยชอบบางย้อนเลี้ยชอบไรนักสงฆ์ยิ่งไม่รู้ไม่ชอบชาไหนเราต้องดีจริงดูสิคุณชาบ้านตลอดจากการมีชีวิตมาบุอันนั้นก็รู้ว่าจะตีมาเลยบ้าสิมาแก่ยืนในพิจารณามาเลยบ้าเราต้องช่วยเราต้องทุกข์ใจพี่ยามเองเวลาหมอกบ้านนักกุลยามีช่วงนี้เรียนเรียนชีวาเราเนี่ยอันนั้นก็ไหนเรียนเพื่อที่คุณเพื่อชูเสกาลาลีไปจามาโรเลยทุเสกาลาไปจามาโรเลยอีกาลามากูมาพอยมีลูกมันออกมาจากเนี่ยดูเพียทุกโรยาบาบีที่จริงเนี่ยบอกเลยฉันว่าขมยาเมียนาบาขมยาไปในกูลูกมันมาเจอบาบูได้เสียอดีสาธุในเชนเนี่ยเมียส่งตาบูลาลาบาสุเสกาลามาสกาโยเยมิชิทุเสกาลามาสกาโยเยมิชิได้เสียพยาลามาติฆาลาส่งตาพี่ยาบาเบนเราแทนพระบัมมาโรบุนุสันติเกตุบาเบนพิสุนาบาเราแทนเปรามราราบาวูอภินุสสะตะเกตุบาเมชูเสบอดเมทุเสมะไลตอบาวูทุเสบอดยุคนั้นว่าชูเสมะไลตอบาวูว่าได้เสียนิบาเลยขมยามยานาบาขมยากุลมะมะโยบาวูตะยิงเนตันเนยอังวยดูเวตะยิงเนอดีตพี่บีก็เอาไม่ชีโร่ชูเซยยงนั้นทุเซมาไล่ตัวพามุทุเซตีเด็ดตัวพอดีอาชูเซมาพามุพามุเราอาจได้เสียในบาร์เลยเสียตรงในดูแลความบาร์เลยเนื้อเอี่ยดูแลความบาร์เลยแค่เพียงแต่ตัวอาการเท่าแต่ตัวเองอาจจะรู้ว่าไม่ใช่บ้าแล้วว่าเยี่ยมอะไรเอ๊ะแต่แล้วพอบ้าเลยได้เสียดีบ้าเลยเยเลยเมลงเพื่อบิดาแถวนี้ขันธ์จีบาไม่ชอบเก่งกับขันธ์ไม่ชอบบิดาขันธ์ไม่เชื่อจีจับาโอเมลงเพื่อเลยบ้า
พียงในมาวิถ้าว่าจะได้เสียได้ลำบากยาวละก็ดันนาเลยเวทนาลุเอไม่ได้ละเอาเด้ไม่ได้เปิดประเทศมาจากชาติหนาปุ่นเนาะในอีจามาเด้วิจารได้พลังพลเราเนาะเราได้สิ่งที่เรามาอ๋อที่ได้ก้องหนาไปนะอย่าไปเนาะบางอย่างก้องเลยสุดอ่ะอันนี้บางอย่างเป็นเด็กโซ่ที่มาแล้วเราดีโซ่จ้าได้พอแล้วเขาบอกนะอีจามาอีกปุ่นอะไรนะที่เชื่อมาจุ้ยห้องเลยจีอันนี้ก็เลยตัดยาขั้นวันลูกันตาจ้ามาพี่เรามาเอ๊ะแต่กูเอาอยู่เลยแต่ตัดว่าอ้าลูกูรับมีมาเยอะลูกเอ๊ะยังจะมาดีลูกไม่ตาปัวจ้าเอาละแต่เดี๋ยวเจ๊งลูกมาทำไม่เนาะเดี๋ยวปัวนี่เว้ยได้แล้วละแต่เราเจ๊งพายมีอะไรจูงใจจ้าช่วยบีในขั้นได้บีพาเราไม่เป็นตาว้ากูรับเอ๊ะยังมาดีเด็กก็กูรับมาดีรับมีมาเยอะละดิมาดีปูจาลูดีละลูกเอจันจาบาจีลูกไม่ตัดลูกจันเนาะอย่ามาละที่จริงลูกทำไมอย่ามาเนาะไอ้แต่จริงมีอะไรพอจะอย่ามาละก็แค่นั้นเอาเนาะพยายามปุ๊บเนาะพยายามก็อย่างAmen.